Good evening to everyone. My name is T. Lalita Kumari, lecturer in computer science. I am from Government Degree and PG College, Bhadrachalam. Today, our topic is the decision making or branching statements. Okay, what are the learning objectives of the today's concept? Decision making or branching statements. Learning objectives, conditional statements and branching statements and decision making statements all are same. Okay, statements are of three types. What are those? Sequential statements, conditional statements and control statements. Sequential statements means the program is executes one after another statement will be executed. Those statements are called the sequential statements. మనం ఒక ప్రోగ్రామ్ రాసాము అంటే ఒక సీక్వెన్స్ ఆఫ్ ఆర్డర్లో ఒక స్టెప్ తర్వాత ఒకటి ఒక స్టెప్ తర్వాత ఒకటి ఒక సీక్వెన్స్ ఆఫ్ ఆర్డర్లో గనక ఎగ్జిక్యూట్ అయితే దాన్ని ఏమంటారంటే సీక్వెన్షియల్ స్టేట్మెంట్స్ అంటారు. నెక్స్ట్ వన్ యాజ్ ద కండిషనల్ స్టేట్మెంట్స్. కండిషనల్ స్టేట్మెంట్స్ వచ్చేసి సింపుల్ ఇఫ్ స్టేట్మెంట్, ఇఫ్ ఎల్స్ స్టేట్మెంట్, ఇఫ్ ఎల్స్ ఎల్స్ ఇఫ్ స్టేట్మెంట్, నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ అండ్ స్విచ్ స్టేట్మెంట్ అనేవి కండిషనల్ స్టేట్మెంట్స్. ఓకే, అంటే ఈ ఇన్ దిస్ కండిషనల్ స్టేట్మెంట్ ద ప్రోగ్రామ్ విల్ బి ఎగ్జిక్యూటెడ్ డిపెండింగ్ అపాన్ ద కండిషన్. ద గివెన్ కండిషన్ ఈస్ ట్రూ, దెన్ ఓన్లీ ద సీక్వెన్స్ ఆఫ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ కండిషన్ ఈస్ నాట్ సాటిస్ఫైడ్, దోస్ స్టేట్మెంట్స్ ఆర్ నాట్ ఎగ్జిక్యూటెడ్. ఓకే, ప్రోగ్రామింగ్ స్టేట్మెంట్స్ ఆర్ త్రీ టైప్స్. ఫస్ట్ వన్ యాజ్ ద సీక్వెన్షియల్ స్టేట్మెంట్, సెకండ్ వన్ యాజ్ ద కండిషనల్ స్టేట్మెంట్, థర్డ్ వన్ యాజ్ ద కంట్రోల్ statements, control or looping statements. These are the types of the statements. First one, sequential statements means the program execution, one statement after another statement is executed, those type of statements are called the sequential statements. Next one is the conditional statement. The program is executed depending upon the condition. If the condition is satisfied, the following statements will be executed. Suppose the given condition is not satisfied, those statements are not executed. What are the conditional statements in C? Different types of conditional statements are there. What are those? Simple if statement, if else statement, if else else if statement, nested if statement and switch statement. Okay, first one as the simple if statement. Okay, in the introduction, instruction of the program are executed either sequential manner or branching manner. In sequential manner, the statements are executed one after another is called the sequential manner. Branching or decision making statements are if statement, if else statement, if else else if statement, nested if statement and switch statement. Okay, if statement, it is used to control the flow of execution of the statement. It is used to control flow of execution of statement. It is two way decision statement is used to conjunction with the expression. This is the two way branching statement. It is used to conjunction with the expression. Expression based only the statements will be executed. This is the syntax for the simple if statement. In this simple if statement, the given condition is true, then only the statements will be executed. The given condition is satisfied. If it is true, then only the following single or group of statements will be executed. In the diagrammatic representation, this is the entry point. Here we are testing the expression. If it is true, the block of statement, the block may contain the single or group of statements will be executed. Suppose the given test expression is false, nothing will be executed. Next statement of the if statement will be executed. ఇక్కడ చూడండి, if statement అనేది used to control flow of execution of the statement. అంటే కండిషన్ ని బేస్ చేసుకొని మాత్రమే ఎగ్జిక్యూట్ అయితే అన్నమాట. దీంట్లో టూ వే డెసిషన్స్ ఉంటాయి. అయితే ఎక్స్ప్రెషన్ ని బేస్ చేసుకొని మాత్రమే ఫాలోయింగ్ స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అయితే. ఇన్ దిస్ సింటాక్స్, ఇఫ్ కండిషన్ ఈస్ టెస్టెడ్, ఇఫ్ ద కండిషన్ ఈస్ ట్రూ,
the following if following single or group of statements will be executed. The single statement is there, nothing to define the curly braces. Suppose if statement kinda ganaka more than one statement unte ganaka danne em antarante compound statement antaru. Compound statement unte ganaka must and should we can enclose those statements in curly braces. Curly braces lo manam ee statements ni pettali. Okay, this is an example of the if statement. Age is more than 55, person is retired anedi print cheyalanamata. Okay na, deen gurinchi detail ga telusukundam. Different forms of the if statement vachesi, if statement lo different forms em unnai. First simple if statement, only one way branching statement. If else, two way branching statement, nested if statement, multi way branching statement. Else nested if means one if may contains the another if statement, it is called the nested if statement. Else if ladder means multi way branching statement. These are the different forms of the if statement. First one as the simple if statement, second one as the if else statement, third one as the nested if statement, fourth one as the else if ladder. In simple if statement, it is the only one way branching statement. If else statement, two way branching statement. Nested if statement, one if statement may contains the another if statement, it is called the nested if statement. If else ladder means it is the multi way branching statement. First one as the simple if statement. In the simple if statement, first simple if statement lo first condition ni test chestundi. Ee condition ganaka true aithe, if kinda single statement unte single statement, ledha group of statements unte ganaka group of statements. Aa group of statements annitni kuda ante more than one statement unte danni compound statement antaru. Compound statement is enclosed within the curly braces, so danni em antarante block ani cheppesi antaru. Okay, in the simple if statement, first it checks the test expression. If it is true, statement block will be executed. Suppose this condition is false, test expression is false, if followed statements will be executed. Ante if statement tarvata unna statements anevi execute aithe. In this syntax, if test expression is true, statement block is executed. Then స్టేట్మెంట్ ఎక్స్ నెక్స్ట్ స్టేట్మెంట్ ఆఫ్ ద ఇఫ్ స్టేట్మెంట్ అనేది కూడా ఎగ్జిక్యూట్ అవుతుంది. సపోజ్ ఈ టెస్ట్ ఎక్స్ప్రెషన్ కనుక ఫాల్స్ అయితే ఇంక ఇది ఎగ్జిక్యూట్ అవుతుందా? అవదు. ఏమవుతుంది? స్టేట్మెంట్ ఎక్స్ విల్ బి ఎగ్జిక్యూటెడ్. ఓకేనా? ఇఫ్ కేటగిరీ ఈక్వల్ టు స్పోర్ట్స్ అయితే కనుక మార్క్స్ ప్లస్ బోనస్ అని చెప్పేసి తీసుకున్నాం అనమాట. ఓకేనా? దిస్ ఈస్ ద సింపుల్ ఇఫ్ స్టేట్మెంట్. సింపుల్ ఇఫ్ స్టేట్మెంట్ అంటే కనుక వన్ వే బ్రాంచింగ్ స్టేట్మెంట్ అమ్మా. ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఎలా జరుగుతుందంటే, ఫస్ట్ కండిషన్ ని టెస్ట్ చేసి, ఇఫ్ ద కండిషన్ ఈస్ ట్రూ, ద ఫాలోయింగ్ ద ఇఫ్ ఫాలోయింగ్ సింగిల్ ఆర్ గ్రూప్ ఆఫ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. ఇట్ ఈస్ నథింగ్ బట్ ద బ్లాక్ ఆఫ్ స్టేట్మెంట్స్ విల్ బి ఎన్క్లోజ్డ్ విత్ ఇన్ ద కర్లీ బ్రేసెస్. ఓకే, దిస్ ఈస్ అన్ ఎంట్రీ పాయింట్. ఫస్ట్ ఇట్ చెక్స్ ద టెస్ట్ ఎక్స్ప్రెషన్. ఇఫ్ ఇట్ ఈస్ ట్రూ, ద స్టేట్మెంట్ బ్లాక్ విల్ బి ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ టెస్ట్ ఎక్స్ప్రెషన్ ఈస్ ఫాల్స్, ఇఫ్ ఫాలోడ్ స్టేట్మెంట్ విల్ బి ఎగ్జిక్యూటెడ్. ఓకే, ఇన్ దిస్ ఎగ్జాంపుల్ ఇఫ్ కేటగిరీ ఈక్వల్ టు స్పోర్ట్స్ దెన్ మార్క్స్ అసైన్స్ టు మార్క్స్ ప్లస్ బోనస్ ప్రింట్ ఎఫ్ మార్క్స్. ఓకే, నేను ఈ సింపుల్ ఇఫ్ స్టేట్మెంట్ ని మీకు డెమాన్స్ట్రేట్ చేసి చూపిస్తామా? నేను ఒక ప్రోగ్రామ్ తీసుకొని చూపిస్తాను. సింపుల్ ప్రోగ్రామ్స్, సింపుల్ ఇఫ్ స్టేట్మెంట్ మీద ఆల్ డెఫ్ న్యూ అని చెప్పేస్తున్నాను. ఓకే, ఫంక్షన్ ఎఫ్ టూ అంటే కనుక సేవ్ చేయడానికి సింపుల్ ఇఫ్ డాట్ సి అని చెప్పేసి అంటున్నాను. హ్యాష్ ఇంక్లూడ్ ఎస్టిడిఐఓ డాట్ హెచ్ హ్యాష్ ఇంక్లూడ్ conio dot h void main
ఈ ప్రోగ్రాంలో ఏం చేద్దామంటే ఒక ఏజ్ని రీచ్ చేద్దామమ్మా. ఆ ఏజ్ కనుక సపోజ్ లెస్ దెన్ 15 ఇయర్స్ ఉన్నాయి అనుకోండి, ఏమని రాద్దాము? వాళ్ళు చైల్డ్ అని చెప్పేసి రాద్దాము. ఒకవేళ గ్రేటర్ దాన్ 15 ఉంటే కనుక ఏమీ ప్రింట్ అవ్వకూడదు అనమాట. ఓకేనా? ప్రోగ్రాంలో ఏజ్ని రీడ్ చేసి ఆ ఏజ్ కనుక లెస్ దెన్ 15 ఉంటే కనుక, లెస్ దెన్ 10 తీసుకోండి, 10 తీసుకుంటే యు ఆర్ చైల్డ్ అని చెప్పేసి అందామమ్మా. ఒకవేళ గ్రేటర్ ఏజ్ ఇచ్చామనుకోండి, నథింగ్ టు ప్రింట్. ఓకే, నేనేం తీసుకుంటున్నాను, ఇంత ఏజ్ అని చెప్పేసి ఒక ఏజ్ని తీసుకుంటున్నా. సిఎల్ఆర్ ఎస్ఈఆర్ ప్రింట్ ఎఫ్ ఎంటర్ ద ఏజ్ అని చెప్పేసి అని అంటున్నాను. ఎంటర్ ద ఏజ్ స్కాన్ ఎఫ్ పర్సంటేజ్ డి ఆమ్ పర్సన్ ఏజ్ ఇఫ్ ఏజ్ లెస్ దెన్ 10 అయితే కనుక ఏం ప్రింట్ చేద్దాం? ప్రింట్ ఎఫ్ చైల్డ్ అని చెప్పేసి యు ఆర్ చైల్డ్ అని చెప్పేసి అని అంటున్నామా. ఒకవేళ ఎక్కువ ఏజ్ ఇచ్చామనుకోండి ఏమీ ప్రింట్ కాకూడదు. ఓకేనా? గెట్ సిహెచ్ అని అంటున్నాను, ఎందుకంటే నేను ఏదైనా కీబోర్డ్ నుంచి ఏదైనా ఒక ఆల్ఫా న్యూమరిక్ క్యారెక్టర్ ఇచ్చేంతవరకు కూడా బయటికి రాదనమాట. ఓకే, దీన్ని సేవ్ చేస్తున్నా. నెక్స్ట్ ఫంక్షన్ F9 అని చెప్పేసి అంటున్నా, నో ఎర్రర్స్ ఇన్ అవర్ ప్రోగ్రామ్. నెక్స్ట్ ఎంటర్ ఏజ్ అంటున్నామా. సపోజ్ నేను 7 ఇయర్స్ అన్నా అనుకోండి, ఏం రావాలి? యు ఆర్ చైల్డ్ అని చెప్పేసి రావాలి. సపోజ్ నేను ఇప్పుడు ఏం చేస్తున్నా అంటే, ఫంక్షన్ కంట్రోల్ F9 అని చెప్పేస్తానండి, రన్ చేస్తున్నా. ఏజ్ సపోజ్ 45 అని ఇచ్చాను, ఏమీ ప్రింట్ అవ్వదు, ఎందుకంటే చైల్డ్ అయితేనే నేను ప్రింట్ చేస్తున్నాను, లేకపోతే ఏమీ ప్రింట్ చేయట్లేదు. దిస్ ఈజ్ అబౌట్ ద సింపుల్ ఇఫ్ స్టేట్మెంట్. ఓకే, చిన్న ఎగ్జాంపుల్ ప్రోగ్రామ్, కండిషన్ని బేస్ చేసుకుని మాత్రమే ఫాలోయింగ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. ఇన్ దిస్ సింపుల్ ఇఫ్ స్టేట్మెంట్ ఇట్ కంటైన్స్ ఓన్లీ వన్ సింగిల్ స్టేట్మెంట్. ఒక్క సింగిల్ స్టేట్మెంట్ ఉంటే కనుక వి నీడ్ నాట్ టు స్పెసిఫై ద కర్లీ బ్రేసెస్ ఫర్ ద ఇఫ్ స్టేట్మెంట్. సపోజ్ దిస్ ఇఫ్ స్టేట్మెంట్ మే కంటైన్ ద మోర్ దాన్ వన్ స్టేట్మెంట్ మస్ట్ అండ్ షుడ్ వి కెన్ ఎన్క్లోజ్ విత్ దిస్ ఇఫ్ స్టేట్మెంట్ ఇన్ కర్లీ బ్రేసెస్. ఓకేనా? నెక్స్ట్ ఆల్ట్ ఎంటర్ అంటున్నామా, మినిమైజ్ చేసి నెక్స్ట్ ఇఫ్ ఎల్స్ ఎల్స్ ఇఫ్ లాడర్ గురించి చెప్పుకుందాం. ఇఫ్ ఎల్స్ గురించి చెప్పుకుందాం. ఈ ప్రోగ్రామ్ కన్నా నేను చెప్పిన ప్రోగ్రామ్ చాలా సింపుల్ ప్రోగ్రామ్. ఓకే, ఇఫ్ కండిషన్ ఈస్ ట్రూ then true block will be executed. True block means if block will be executed. Suppose the condition is false, the false block will be executed. In the if else statement, it has two alternatives are there. Deentlo two alternatives unnai. First dantlo, first if condition is tested, if the condition is true, the true block will be executed. Suppose the given condition is false, else block will be executed. A block may contain single or group of statements. Okay, oka block ante single statement aina undachu ledha group of statements aina undachu amma. Group of statements ni matram ante more than one statement unte ganaka must and should we can enclose those statements in the curly braces. In the if else statement, it has the two alternatives. If condition is tested, if the condition is true, the true block will be executed. Suppose the given condition is false, if block is not executed, then else block will be executed, means false block will be executed. Here in the diagrammatic representation flow chart, first it checks the condition. If it is true, the true block will be executed. Suppose the given condition is false, then it enters into the false block, means else block will be executed. After execution of the either true block or false block, next statement of the if statement will be executed. In this syntax, I am taking here statement X as the next statement of the if else statement. అంటే కండిషన్ ట్రూ అయితే ట్రూ బ్లాక్ ఎగ్జిక్యూట్ అయిన తర్వాత నెక్స్ట్ స్టేట్మెంట్ ఆఫ్ ద
ఇఫ్ ఎల్స్ స్టేట్మెంట్ ఎగ్జిక్యూట్ అవుతుంది. సపోజ్ ఇచ్చిన కండిషన్ ఫాల్స్ అయితే కనుక ఇఫ్ బ్లాక్ ఎగ్జిక్యూట్ కాకుండా ఎల్స్ బ్లాక్ లో ఉన్న స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అయిన తర్వాత నెక్స్ట్ స్టేట్మెంట్ ఏదైతే ఉందో ఆ స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అయితాయి అన్నమాట. ఓకే, మనం ఈ ప్రోగ్రామ్ ని కూడా నేను డెమాన్స్ట్రేట్ చేసి చూపిస్తానమ్మా. ఏంటంటే మనం ఒక ప్రోగ్రామ్ రాస్తున్నాం, నేను ఒక నంబర్ ఇస్తే ఆ నంబర్ అనేది ఇదర్ ఈవెన్ నంబర్ అయినా అవుతుంది లేదా ఆడ్ నంబర్ అయినా అవుతుంది. నేను ఒక నంబర్ ఇచ్చాను, ఆ నంబర్ ఇదర్ ఈవెన్ అయినా అవుతుంది లేదా ఆడ్ అయినా అవుతుంది. ఈవెన్ నంబర్ అని ఎప్పుడు అంటాము, సపోజ్ ఎనీ నెంబర్ ఈజ్ డివిజిబుల్ బై టూ ద రిమైండర్ వాల్యూ యాజ్ జీరో దట్ నంబర్ ఈజ్ కాల్డ్ ద ఈవెన్ నంబర్. సపోజ్ ద రిమైండర్ వాల్యూ ఈజ్ అదర్ దెన్ జీరో దెన్ ఇట్ ఈస్ కాల్డ్ ద ఆడ్ నంబర్. ఓకేనా, any number we are dividing that number with 2 and the remainder value as 0, that number is called the even number. Suppose other than 0, the remainder value is other than 0, that is called the odd number. Okay, ee deenni kuda nenu demonstrate chesi chustanamma. Indaka manam simple if statement gurinchi cheptunna, ippudu if else gurinchi cheptundam. Deentlo hash include stdio.h hash include conio.h void main. In this program we are taking one number from the keyboard, that number is even or odd anedi manam find out cheyali. Okay, int సపోజ్ నంబర్ కి వచ్చేసి ఎన్ఓ అని తీసుకుంటున్నామా. ఆఫ్టర్ డిక్లరేషన్ ఆఫ్ ద వేరబుల్స్ ఐఎమ్ టేకింగ్ ద సిఎల్ఆర్ ఎస్ఈఆర్ ఫంక్షన్. సిఎల్ఆర్ ఎస్ఈఆర్ ఫంక్షన్ యాజ్ ద లైబ్రరీ ఫంక్షన్ ఈజ్ యూజ్డ్ ఫర్ క్లీనింగ్ ద స్క్రీన్. ఎప్పుడైతే మీరు సిఎల్ఆర్ ఎస్ఈఆర్ అనే ఫంక్షన్ తీసుకున్నారో, కన్సోల్ ఐఓ ఆపరేటర్ కాబట్టి ఇది, మనం దానికి సంబంధించిన హెడర్ ఫైల్ ఏంటి, conio.h. ఓకే, ఇక్కడ నేను ఏం చేస్తున్నాను, ప్రింట్ ఎంటర్ ఎనీ నంబర్, ఎంటర్ ఎనీ నంబర్, ఏదైనా ఒక నంబర్ ని రీడ్ చేయండి. రీడ్ చేసిన తర్వాత స్కాన్ ఎఫ్ పర్సంటేజ్ డి ఆమ్ పర్సన్ ఎన్ఓ. ఓకే, ఆ నంబర్ ని రీడ్ చేశాను. మనకి ఎప్పుడు మనం ఈవెన్ నంబర్ అంటాము, మనం ఇచ్చిన నంబర్ కనుక టూతో డివైడ్ చేస్తే రిమైండర్ వాల్యూ జీరో వస్తే ఏమవుతుంది, ప్రింట్ ఎఫ్ that number is the given number is even. Okay, suppose okavela zero raledu, suppose nim 5 an ichanamma, 5 an isthe ganaka 5 ni 2 tho divide chesthe remainder value ento ostundi, అదర్ దెన్ జీరో అంటే 1 వస్తుంది. సో ఆ నెంబర్ ఏమవుతుంది, ద గివెన్ నంబర్ ఈజ్ ఆడ్ అవుతుంది. ఓకేనా, లెట్స్ సీ హెచ్. ఓకే, ఇప్పుడు దీన్ని సేవ్ చేస్తున్నామా. సేవ్ చేసేటప్పుడు ఇఫ్ ఎల్స్ లేదా ఈవెన్ ఆడ్ డాట్ సి అని చెప్పేసి ఇచ్చాను, ఈవెన్ ఆర్ డాట్ సి అన్నాను. ఈ ప్రోగ్రామ్ ని కంపైల్ చేస్తున్నాను. ఓకే, నో ఎర్రర్స్ ఇన్ అవర్ ప్రోగ్రామ్. దెన్ ఐఎమ్ రన్నింగ్ దిస్ ప్రోగ్రామ్. ఎంటర్ ఎనీ నంబర్, ఐఎమ్ గివింగ్ సపోజ్ 56 ఇన్ 2 తో డివైడ్ చేస్తే రిమైండర్ వాల్యూ ఎంత వస్తుంది, జీరోనే వస్తుంది. కాబట్టి ద గివెన్ నంబర్ ఈజ్ ఈవెన్. మళ్ళీ ఒకసారి రన్ చేసి చూద్దామమ్మా. ఈసారి ఆడ్ నంబర్ ఇచ్చి చూద్దాం కరెక్ట్గా వస్తుందా లేదా. సపోజ్ 55 అని ఇచ్చానమ్మా, గివెన్ నెంబర్ ఈస్ ఆడ్. ఎందుకంటే 2తో 55ని డివైడ్ చేస్తే మనకి రిమైండర్ వాల్యూ ఎంత వస్తుంది, 1 అనేది వస్తుంది. కాబట్టి దట్ నెంబర్ ఈస్ కాల్డ్ ఆడ్ నెంబర్. ఓకే, ఇంకొక ప్రోగ్రామ్ చెప్తానమ్మా. ఆల్ట్ ఎఫ్ న్యూ అని చెప్పేసి తీసుకున్నా. ఇది వచ్చేసి పాజిటివ్ నెగటివ్ ఫంక్షన్ ఎఫ్ 2, పాజిటివ్ నెగటివ్ డాట్ సి అని ఇచ్చానమ్మా. అంటే నేను ఒక నంబర్ ఇస్తే ఆ నంబరు పాజిటివ్ నంబరా నెగటివ్ నంబరా అనేది ఫైండ్ అవుట్ చేయాలి. ఎలా ఫైండ్ అవుట్ చేస్తాము, అది పాజిటివ్ నంబరా నెగటివ్ నంబరా అనేది ఎలా తెలుస్తుంది, మనకి
ఎనీ నంబర్ అంటే నంబర్ అనేది జీరో కన్నా చిన్న వాటినేమో జీరో కన్నా లెస్సర్ వాల్యూస్ ఆర్ ద నెగిటివ్ నెంబర్స్ అండ్ ద నంబర్ జీరో గ్రేటర్ నంబర్స్ అన్ని కూడా పాజిటివ్ నంబర్స్ అయితే అంటే ఈ ప్రోగ్రామ్ లో కూడా మనం ఏం చేస్తున్నాము విఆర్ రీడింగ్ మన నంబర్ ఫ్రమ్ ద కీబోర్డ్ దట్ నంబర్ ఈజ్ గ్రేటర్ దాన్ దట్ ఆఫ్ ద జీరో దట్ నంబర్ ఈజ్ ట్రీటెడ్ యాజ్ ద పాజిటివ్ నంబర్ సపోజ్ ద గివెన్ నంబర్ ఈజ్ లెస్ దాన్ ద జీరో దట్ నంబర్ ఈజ్ కాల్డ్ ద నెగటివ్ నంబర్ ఓకే దీంట్లో కూడా మా కామెంట్ లైన్ ని రాయాలి అంటే గనక స్లాష్ ఆస్ట్రిక్ లో రైట్ ఏ ప్రోగ్రామ్ టు ఫైండ్ whether the given number is even positive or negative positive or negative ani pesanamma adenti comment line ante em avutundi కామెంట్ లైన్ అంటే కనుక కంపైలర్ అనేది ఇగ్నోర్ చేస్తుంది ప్రీ ప్రాసెసర్ డైరెక్టివ్స్ ఎందుకు యూజ్ చేస్తామన్నా సపోజ్ సి కంటైన్స్ ద నంబర్ ఆఫ్ లైబ్రరీ ఫంక్షన్స్ ఇన్ దట్ లైబ్రరీ దోస్ లైబ్రరీ ఫంక్షన్స్ ఆర్ యూజ్డ్ ఇన్ అవర్ ప్రోగ్రామ్ మస్ట్ అండ్ షుడ్ వి కెన్ డిఫైన్ ద కరస్పాండింగ్ హెడ్డర్ ఫైల్ కంపల్సరీగా మనం ఏం చేయాలమ్మా హెడ్డర్ ఫైల్ అనేది ఇవ్వాలన్నమాట సింగిల్ లైన్ కదా ఇది ఓకే హాష్ ఆన్ యువర్ డాట్ హెచ్ నెక్స్ట్ రైట్ నేమ్ LRSER printf enter any number అంటే మనం printf స్టేట్మెంట్ లో ఏదైతే రాస్తామో అది యాజ్ ఇట్ ఇస్ గా స్క్రీన్ మీద కనపడుతుంది నెక్స్ట్ scanf % d & no నేను నంబర్ ని రీడ్ చేశాను if no greater than 0 అయితే కనుక ఆ నంబర్ అనేది 0 కన్నా పెద్దదైతే printf the given number is positive okay else అయితే కనుక printf the given number is negative ఇప్పుడు దీన్ని కంపైల్ చేస్తున్నామా నో ఎర్రర్స్ ఇన్ అవర్ ప్రోగ్రామ్ దెన్ ఐఎమ్ రన్నింగ్ దిస్ ప్రోగ్రామ్ ఎంటర్ ఎనీ నంబర్ అని అంటుంది అంటే పాజిటివ్ నంబర్ కి నేను ప్లస్ అనే సింబల్ పెట్టాలమ్మా పెట్టక్కర్లేదు సో నేను సపోజ్ 88 ఇచ్చాను గివెన్ నంబర్ ఈస్ పాజిటివ్ సపోజ్ నేను మళ్ళీ రన్ చేసి చూస్తున్నామా ఇప్పుడు నేను నెగిటివ్ నంబర్కి అయితే కనుక కంపల్సరీ మైనస్ సింబల్ ఇవ్వాలి -67 అని ఇచ్చాను ద గివెన్ నంబర్ ఈస్ నెగటివ్ అని వచ్చింది ఓకే ఇక్కడ ఎన్ని ఉన్నాయి పాసిబిలిటీస్ 2 పాసిబిలిటీస్ ఉన్నాయి ఇఫ్ ఇట్ ఈస్ ట్రూ ద ట్రూ బ్లాక్ విల్ బి ఎగ్జిక్యూటెడ్ ఇన్ దిస్ ట్రూ బ్లాక్ ఇట్ హ్యాస్ ఓన్లీ వన్ స్టేట్మెంట్ దట్ హ్యాస్ ద నంబర్ ఈస్ పాజిటివ్ సపోజ్ ద గివెన్ కండిషన్ ఈస్ ఫాల్స్ ఇట్ ఈస్ నాట్ ఎగ్జిక్యూటెడ్ ద కంట్రోల్ comes to the else block and the else block will be executed in this else block the given number is negative is there the given number negative is executed suppose mana negative number iste ganaka if block anedi execute kadu ekkadiki vachestundi else statement ku ostundi else block execute avutundi
ఇఫెల్స్ బ్లాక్ తర్వాత ఉన్న స్టేట్మెంట్ ఏంటి, గెట్ సిహెచ్ అంటే ఏదైనా ఒక ఆల్ఫా న్యూమరిక్ క్యారెక్టర్ రీచ్ చేసేంత వరకు కూడా అంటే నేను ఎంటర్ ప్రెస్ చేస్తున్నా అది ఆల్ఫా న్యూమరిక్ అంటే స్పెషల్ క్యారెక్టర్ ఇస్తున్నాను కదా, ఏమవుతుంది ప్రోగ్రామ్ లోకి ఎంటర్ అయిపోతుంది అంటే రీడ్ చేసామో మనం ప్రోగ్రామ్ లోకి వచ్చేస్తుంది అన్నమాట. ఓకేనా, నెక్స్ట్ మనం ఇప్పటి వరకు సింపుల్ ఇఫ్ స్టేట్మెంట్ చెప్పుకున్నామా, నెక్స్ట్ ఇఫ్ ఎల్స్ స్టేట్మెంట్ గురించి చెప్పుకున్నాము, నెక్స్ట్ వచ్చేసి నెస్టెడ్ ఇఫ్ స్టేట్మెంట్. నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ అంటే కనుక ఒక ఇఫ్ స్టేట్మెంట్ లో ఇంకొక ఇఫ్ స్టేట్మెంట్ కనుక ఉంటే దాన్ని ఏమంటారు, నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ అంటారు. వన్ ఇఫ్ స్టేట్మెంట్ మే కంటైన్స్ ద అనదర్ ఇఫ్ స్టేట్మెంట్. రెడ్ కలర్ లో ఉన్నదేమో అవుటర్ ఇఫ్ స్టేట్మెంట్ అమ్మా, ఇక్కడ బ్రౌన్ కలర్ లో ఉన్నదేమో ఇన్నర్ ఇఫ్ స్టేట్మెంట్. చూడండి, వన్ ఇఫ్ స్టేట్మెంట్ మే కంటైన్స్ ద అనదర్ ఇఫ్ స్టేట్మెంట్, ఇట్ ఈస్ కాల్డ్ ద నెస్టెడ్ ఇఫ్ స్టేట్మెంట్. ఇన్ ద నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ ఫస్ట్ ఇట్ చెక్స్ ద టెస్ట్ కండిషన్ వన్, ఇఫ్ ఇట్ ఈస్ ట్రూ దెన్ ఓన్లీ ఇట్ ఎంటర్స్ ఇన్ టు ద ఇన్నర్ ఇఫ్ లూప్. ఓకే, ఇన్నర్ ఇఫ్ స్టేట్మెంట్ టెస్ట్ కండిషన్ వన్ ని టెస్ట్ చేస్తుందమ్మా, అది ట్రూ అయితేనే ఇన్నర్ ఇఫ్ స్టేట్మెంట్ లోకి ఎంటర్ అవుతుంది. ఇఫ్ ఇట్ ఈస్ ఇట్ చెక్స్ ద టెస్ట్ కండిషన్ ట్రూ, ఇఫ్ ఇట్ ఈస్ ట్రూ దెన్ స్టేట్మెంట్ వన్ ఆర్ బ్లాక్ వన్ విల్ బి ఎగ్జిక్యూటెడ్. కండిషన్ వన్ ట్రూ అయితే ఎక్కడికి ఎంటర్ అవుతుంది, ఇన్నర్ ఇఫ్ స్టేట్మెంట్ కి వచ్చేస్తుంది. ఇన్నర్ ఇఫ్ స్టేట్మెంట్ లో టెస్ట్ కండిషన్ టూ ని టెస్ట్ చేస్తుంది, ఇది ట్రూ అయితేనే స్టేట్మెంట్ వన్ అనేది ఎగ్జిక్యూట్ అవుతుంది. సపోజ్ కండిషన్ వన్ ట్రూనే కానీ కండిషన్ టూ అనేది ఫాల్స్ అయితే స్టేట్మెంట్ టూ అనేది ఎగ్జిక్యూట్ అవుతుంది. సపోజ్ ద గివెన్ టెస్ట్ కండిషన్ వన్ ఈస్ ఫాల్స్ దెన్ ఇట్ ఎంటర్స్ ఇన్ టు ద అవుటర్ ఎల్స్ స్టేట్మెంట్, అవుటర్ ఎల్స్ స్టేట్మెంట్ అనేది ఎగ్జిక్యూట్ అవుతుంది. ఈ అవుటర్ ఎల్స్ స్టేట్మెంట్ అంటే స్టేట్మెంట్ త్రీ ఆర్ బ్లాక్ త్రీ అనేది ఎగ్జిక్యూట్ అవుతుంది. అంటే ఒక ఇఫ్ స్టేట్మెంట్ కింద సింగిల్ స్టేట్మెంట్ అయినా ఉండొచ్చు, గ్రూప్ ఆఫ్ స్టేట్మెంట్ అయినా ఉండొచ్చు, నేను దాన్ని ఒక బ్లాక్ కింద తీసుకుంటున్నాను. ఇన్ దిస్ సింటాక్స్ దీన్ని డయాగ్రమాటిక్ రిప్రజెంటేషన్ లో ఫస్ట్ టెస్ట్ కండిషన్ వన్ ని టెస్ట్ చేస్తాం. ఇఫ్ ఇట్ ఈస్ ట్రూ దెన్ టెస్ట్ కండిషన్ టూ ఈస్ టెస్టెడ్, ఇఫ్ ఇట్ ఈస్ ట్రూ ద స్టేట్మెంట్ వన్ ఆర్ బ్లాక్ వన్ విల్ బి ఎగ్జిక్యూటెడ్. సపోజ్ the test condition 2 is false, block 2 or statement 2 is executed. Suppose the given test condition is false, outer else statement means statement 3 will be executed. After execution of any of these statements, next statement of the nested if statement will be executed. In the nested if statement, it has statement x is there, statement x is executed. Okay na, nested if statement means one if statement may contains another if statement if it is called the nested if statement. In the nested if statement, first if test condition 1 is tested, if it is true then it enters into the test 2 condition. If it is then test 2 condition is also true, the statement 1 or block 1 will be executed. Suppose the given test condition is false, else block corresponding else block, nested if corresponding nested if inner if else statement block will be executed. Means statement 2 or block 2 will be executed. Suppose the given test condition 1 is false, it does not enters into the inner if statement. The control goes to the else outer else block. In the outer else block, it contains the statement 3 or block 3 will be executed. After execution of any of these statements or blocks, next statement of the if else nested if block will be executed. Okay na, ikkada nenu ee program kuda demonstrate chestanamma. Manam oka 3 numbers teeskoni aa 3 numbers lo ఏ నెంబర్ పెద్ద నెంబర్ అనేది ఫైండ్ అవుట్ చేస్తాం, విచ్ వన్ ఇస్ ద బిగ్గెస్ట్ నెంబర్ అనేది ఫైండ్ అవుట్ చేద్దాం. ఓకేనా, దీనికి ఆల్ట్ ఎంటర్ అంటే కనుక పెద్దది అవుతుంది, అమ్మా స్క్రీన్ పెద్దది అవుతుంది. ఓకే, ఆల్ట్ ఎఫ్ న్యూ ఫంక్షన్ ఎఫ్ టూ అంటే కనుక ఎఫ్ టూ ఈజ్ యూజ్డ్ ఫర్ సేవింగ్ ద ఫైల్ ని సేవ్ చేయడానికి యూజ్ చేస్తామా. ఇది వచ్చేసి ఏంటి, బిగ్గెస్ట్ ఆఫ్ 3 నెంబర్స్ అందామా లేదా నెస్టెడ్ ఇఫ్ అని చెప్పేసి నెస్టెడ్ ఇఫ్ డాట్ సి అని చెప్పేసి అన్నామా.
hash include stdio.h, hash include banio.h, void main int a comma b comma c. నేను ఒక త్రీ నెంబర్స్ తీసుకొని ఈ త్రీ నెంబర్స్ లో విచ్ నెంబర్ ఈస్ ద లార్జర్ లార్జెస్ట్ నెంబర్ అనేది ఫైండ్ అవుట్ చేయాలనుకుంటున్నా. ప్రింట్ ఎంటర్ ఎనీ త్రీ నెంబర్స్ ఎంటర్ ఎనీ త్రీ నెంబర్స్ స్కాన్ ఎఫ్ పర్సంటేజ్ డి అంటే త్రీ నెంబర్స్ రీడ్ చేద్దామా. వీటిలో మీరు ఈ పర్సంటేజ్ డి దేనికి తీసుకున్నారు, ఫస్ట్ దేమో ఏకి, సెకండ్ ఏమో బికి, తర్వాత ఏమో సికి. స్కాన్ అప్ స్టేట్మెంట్ లో మస్ట్ అండ్ షుడ్ బి కెన్ ఎన్క్లోజ్ మస్ట్ అండ్ షుడ్ బి కెన్ టేక్ ద ఆంపర్సన్ సింబల్. ఆంపర్సన్ సింబల్ అనేది ఏం చేస్తుంది, అడ్రస్ ఆఫ్ ద వేరబుల్ ని స్పెసిఫై చేస్తుంది. అంటే మనం కీబోర్డ్ నుండి రీడ్ చేసిన వాల్యూ అనేది ఆ అడ్రస్ లో పెట్టేస్తుంది. ఇప్పుడు నేను కండిషన్ ని టెస్ట్ చేస్తున్నా, ఇఫ్ ఏ ఈజ్ గ్రేటర్ దాన్ బి, కండిషన్ కనుక ట్రూ అయితే ఎక్కడికి వెళ్తుంది, if అది కండిషన్ ట్రూ అయితే ఇన్నర్ ఇఫ్ స్టేట్మెంట్ లోకి వెళ్తుంది. ఇక్కడ చూడండి, ఏ బి కన్నా ఏ పెద్దది, సి కన్నా కూడా ఏ పెద్దది, అంటే ఏది పెద్దది అన్నట్టు. ప్రింట్ ఎఫ్ ఏది పెద్దది అన్నట్టమ్మా, ఏ ఈస్ లేదా పర్సంటేజ్ డి ఈస్ బిగ్ అన్నమాట. ఇక్కడ పర్సంటేజ్ డి అంటే ఇక్కడ ఏ కదమ్మా, ఏని ప్రింట్ చేశాను. ఒకవేళ బి కన్నా ఏ పెద్దదే కానీ సి కన్నా ఏ లార్జర్ వన్ కాదు, ఏది పెద్దది అన్నట్టు. ఎల్స్ లో దీని కొంచెం పక్క చెప్తాము, నెక్స్ట్ చెడుపు కదా, వేరియేషన్ చూపిద్దాం. ఎల్స్ ప్రింట్ ఎఫ్ పర్సంటేజ్ డి ఈజ్ బిగ్. పర్సంటేజ్ డి అంటే ఏంటి, బి కన్నా ఏ పెద్దదే కానీ సి కన్నా ఏ పెద్దది కాదు, అంటే ఏది పెద్దది అన్నట్టు. సినే లార్జర్ వన్. ఇక్కడ కండిషన్ ట్రూ అయింది, బీస్ గ్రేటర్ దాన్ ఏ, అంటే ఏ కన్నా బి కన్నా ఏ పెద్దదే, కండిషన్ ట్రూనే. సి కన్నా మాత్రం ఏ పెద్దది కాదు, అంటే ఏది పెద్దది అన్నట్టు, సిఈస్ బిగ్గర్ వన్. ఓకే, నెక్స్ట్ ఇక్కడతో ఇఫ్ అయిపోయిన తర్వాత ఎల్స్, ఎల్స్ స్టేట్మెంట్ లో ఇఫ్ బి కన్నా ఏ పెద్దది కాదు అని అంటే ఎవరు పెద్ద అన్నట్టు. ఇక్కడ కండిషన్ ఫాల్స్ అయిందంటే ఎల్స్ బ్లాక్ లోకి వస్తుంది కదా, బి లార్జర్ అన్నట్టు. నెక్స్ట్ సి కన్నా కూడా బి పెద్దది అనుకోండి, ఎవరు బిగ్గర్ అన్నట్టు, బి ఈస్ బిగ్, అంటే పర్సంటేజ్ డి ఈస్ బిగ్. ఓకేనా, బిని ప్రింట్ చేస్తున్నా. ఒకవేళ బి కన్నా ఏ పెద్దది కాదు అంటే ఎల్స్ లోకి వస్తుంది, సి కన్నా బి పెద్దది కాదు అంటే ఎవరు పెద్ద అవుతారు, ఎల్స్, ఎల్స్ సి ఈస్ పర్సంటేజ్ డి ఈస్ బిగ్. అంటే ఈ పర్సంటేజ్ డి ప్లేస్ లో ఏది రాస్తాము, సి. చూడమ్మా, నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ అంటే వన్ ఇఫ్ స్టేట్మెంట్ మే కంటైన్స్ ద అనదర్ ఇఫ్ స్టేట్మెంట్ ఇస్ కాల్డ్ ద నెస్టెడ్ ఇఫ్ స్టేట్మెంట్. ఈ నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ ని త్రీ నంబర్స్ తీసుకొని ఈ త్రీ నంబర్స్ లో విచ్ వన్ ఇస్ ద బిగ్గర్ వన్ అనేది ఫైండ్ అవుట్ చేస్తుంది. ఎవ్రీ సి ప్రోగ్రామ్ స్టార్ట్స్ ఫ్రమ్ ద మెయిన్ ఫంక్షన్. మరి ముందర యూజ్ చేసే ఏంటి, ప్రీ ప్రాసెసర్ డైరెక్టివ్స్. ప్రీ ప్రాసెసర్ డైరెక్టివ్స్ ఎందుకు యూజ్ చేస్తామంటే కంపైలర్ కి ఇన్ఫర్మేషన్ ఇస్తున్నాం. అంటే ఒక హెడర్ ఫైల్ కింద నంబర్ ఆఫ్ లైబ్రరీ ఫంక్షన్స్ అనేవి ఉంటాయి అన్నమాట. ఆ కరెస్పాండింగ్ లైబ్రరీ ఫంక్షన్స్ యూజ్ చేస్తుంటే అవి ఏ హెడర్ ఫైల్ కి సంబంధించినవి అని చెప్పేసి మనం స్పెసిఫై చేయటం అన్నమాట. ఇప్పుడు ప్రింట్ఎఫ్ స్కాన్ఎఫ్ అనేవి స్టాండర్డ్ ఇన్పుట్ అవుట్పుట్ ఫంక్షన్స్ కాబట్టి stdio.h అనేది మనం స్పెసిఫై చేసాం. నెక్స్ట్ సిఎల్ఆర్ ఎస్సీఆర్ అనేది ఏంటి, కన్సోల్ ఐఓ ఆపరేటర్ కన్సోల్ స్క్రీన్ ని అంటే క్లియర్ స్క్రీన్ కి ఫంక్షన్. ఇది దేంట్లో ఉంది, కాన్యో.h లో ఉందన్నమాట, కాన్యో.h అనే హెడర్ ఫైల్లో ఉంది.
ఓకే ఎవ్రీ సి ప్రోగ్రామ్ ఎక్కడి నుంచి స్టార్ట్ అవుతుందమ్మా మెయిన్ ఫంక్షన్ నుంచి ఈ మెయిన్ ఫంక్షన్లో 3 వేరియబుల్స్ తీసుకున్నాం ఏ బిసి అని మన ప్రోగ్రామ్ ఏంటి నేను ఒక 3 నెంబర్స్ని రీడ్ చేస్తే వాటిల్లో ఏది పెద్దది అని ఏ బిసి అని తీసుకున్నామా బి కన్నా ఏ పెద్దదట కండిషన్ ట్రూ అయిందనుకోండి ఎక్కడికి వస్తుంది ఇన్నర్ ఇఫ్ స్టేట్మెంట్లోకి వస్తుంది ఇన్ దిస్ ఇన్నర్ ఇఫ్ స్టేట్మెంట్ సి కన్నా కూడా ఏ లార్జర్ వన్ అయితే గనక ఏది పెద్దదన్నట్టు ఏ అనేది పెద్దదన్నట్టు సపోజ్ సి కన్నా ఏ పెద్దది కాదు కండిషన్ ఫాల్స్ అయింది ఏది పెద్దదన్నట్టు బి కన్నా ఏ పెద్దది ఏ కన్నా సి కన్నా మాత్రం ఏ పెద్దది కాదు అంటే ఎవరు పెద్దన్నట్టు సి లార్జర్ వన్ అని సపోజ్ బయటే ఔటర్ ఇఫ్ స్టేట్మెంట్లోనే ఏ బి కన్నా ఏ పెద్దది కాదు అంటే ఎక్కడికి వస్తుందమ్మా ఎల్స్ లోకి వస్తుంది ఈ ఎల్స్ లో నేనేం చేస్తున్నాను సి కన్నా కూడా బి పెద్దదట అంటే ఏ కన్నా బి పెద్దది సి కన్నా బి పెద్దది ఎవరు బిగ్గర్ అన్నట్టు బి అనేది బిగ్గర్ అన్నట్టు సపోజ్ ఏ కన్నా బి పెద్దది కానీ సి కన్నా బి పెద్దది కాదు అంటే ఎవరు లార్జర్ వన్ సి ఈజ్ లార్జర్ వన్ అని ఓకే దీన్ని ఒక్కసారి కంపైల్ చేద్దామా ఎంటర్ ఎనీ 3 నెంబర్స్ అన్నప్పుడు సపోజ్ నేను 12 4 సపోజ్ 5 ఇచ్చాను అంటే ఏమవుతుంది బి కన్నా 4 కన్నా 12 పెద్దది 5 కన్నా కానీ 12 పెద్దది అంటే ఎవరు బిగ్ అన్నట్టు 12 ఈజ్ బిగ్ అని చెప్పేసి వస్తుంది సపోజ్ నేను మళ్ళీ రన్ చేసి చూపిస్తాము 12 ఇచ్చాను నెక్స్ట్ వచ్చేసి 44 ఇచ్చాను సరే 44 ఇచ్చాను నెక్స్ట్ 65 ఇచ్చాను ఇక్కడ ఏ కన్నా బి పెద్దది బి కన్నా సి కన్నా బి పెద్దదా కాదు ఎవరు బిగ్గర్ అన్నట్టు సి ఈజ్ బిగ్గర్ వన్ అవుతుంది ఏ వాల్యూ యాజ్ 12 బి వాల్యూ ఈజ్ 44 సి వాల్యూ ఈజ్ 65 అయితే 44 ఏ ఎంతమ్మా 12 greater than 44 కండిషన్ ట్రూనా ఫాల్స్ అయింది ఎల్స్ బ్లాక్లోకి వచ్చింది సి కన్నా కూడా బి పెద్దదా కాదు అక్కడ కూడా కండిషన్ ఫాల్స్ అయింది ఎల్స్ బ్లాక్లోకి వచ్చి సి ఈజ్ బిగ్ అంటే 65 బిగ్గర్ వన్ అవుతుంది సరే ఇప్పుడు మళ్ళీ ఒకసారి రన్ చేసి చూద్దాము సపోజ్ 33 66 32 అని వచ్చాను ఎవరు పెద్ద ఇప్పుడు 66 ఈజ్ బిగ్ అనిస్తుందన్నమాట ఓకేనా ఇది నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ గురించి ఓకే నెక్స్ట్ ఇంకొక కాన్సెప్ట్ ఆగిందమ్మా అదేంటి ఓకే దీన్ని మినిమైజ్ చేస్తున్నాము ఇఫ్ ఎల్స్ ఎల్స్ ఇఫ్ లాడర్ ఇఫ్ ఎల్స్ ఎల్స్ ఇఫ్ లాడర్ ఈజ్ యూజ్డ్ ఫర్ మల్టీవే బ్రాంచింగ్ స్టేట్మెంట్ అంటే మల్టీవే అంటే మోర్ దాన్ వన్ ఛాన్స్ అనేది కనుక ఉంటే దాన్ని ఏమంటారు మల్టీవే బ్రాంచింగ్ స్టేట్మెంట్ అంటే నాకు మోర్ కండిషన్స్ అనేవి ఉన్నాయి ఇప్పుడు చూడండి ఫర్ ఎగ్జాంపుల్ ఈ రిజల్ట్స్ వచ్చినాయి రిజల్ట్స్ వచ్చినాయి అంటే కనుక ఫస్ట్ కండిషన్ ఫస్ట్ ఏం చేస్తాం ఓ గ్రేడ్ని టెస్ట్ చేస్తాం ఓ గ్రేడ్లో అంటే మీకు 90% లో మీ రిజల్ట్ ఉందనుకోండి ఓ గ్రేడ్ అని వస్తుంది వి నీడ్ నాట్ టు చెక్ ద రిమైనింగ్ గ్రేడ్స్ ఇంకా రిమైనింగ్ గ్రేడ్స్ని చెక్ చేసుకోవాలా మీకు ఏ గ్రేడ్ వచ్చిందా బి గ్రేడ్ వచ్చిందా సి గ్రేడ్ వచ్చిందా డి గ్రేడ్ వచ్చిందా అని చెక్ చేయాలా అవసరం లేదు నెక్స్ట్ సపోజ్ కండిషన్ వన్ ఓ గ్రేడ్లో 90%లో మీ నంబర్ లేదనుకోండి దెన్ వీఆర్ చెక్ ఇన్ టు ద 80% 80%లో మీ నంబర్ ఉందేమో చెక్ చేసుకుంటారు నంబర్ ఉంటే కనుక మీకు ఏ గ్రేడ్ వచ్చినట్టు ఒకవేళ 80%లో కూడా మీకు లేదు ఇంకొక ఛాన్స్ ఉంది ఏంటి బి గ్రేడ్లో ఏమన్నా ఉందేమో చెక్ చేసుకుంటారు అంటే 70%లో మీ నంబర్ ఏమన్నా ఉందేమో చెక్ చేసుకుంటారు ఇఫ్ ఇట్ ఈస్ సాటిస్ఫైడ్ దెన్ బి గ్రేడ్ విల్ బి డిస్ప్లేడ్ సపోజ్ 70%లో కూడా మీ నంబర్ లేదు దెన్ వీఆర్ చెక్ ఇన్ టు ద 60% 60%లో ఉంటే కనుక సి గ్రేడ్ అనేది వస్తుంది ఒకవేళ సి గ్రేడ్లో కూడా లేదు దెన్ డి గ్రేడ్లో చెక్ చేస్తారు డి గ్రేడ్లో ఉంటే ఓకే డి గ్రేడ్ అని చెప్పేసి అంటాం ఒకవేళ డి గ్రేడ్లో కూడా లేదు ఏ గ్రేడ్లో ఉన్నట్టు ఎఫ్ గ్రేడ్లో ఉన్నట్టు అనమాట అంటే ఇక్కడ మోర్ దాన్ వన్ ఛాన్స్ అనేది ఉంది
If condition one is tested, if it is true, the statement one is executed. Suppose the given condition is false, then it checks the else if condition two. Condition two ni test chestundi. If it is true, the statement two is executed. The remaining statements are not executed. Ante inka remaining conditions ni test cheyalsina pan ledu. Suppose the given condition two is also false, then it checks the condition three. The more than one alternative undi. వాటిలో ఆల్టర్నేటివ్స్ లో ఏది టెస్ట్ కండిషన్ ని సాటిస్ఫై చేస్తుందో కరెస్పాండింగ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ ఆల్ కండిషన్స్ ఆర్ ఫాల్స్ దెన్ ఎల్స్ మీన్స్ డిఫాల్ట్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. అంటే ఎన్ని ఎల్స్ ఇఫ్లు ఉన్నా కానీ ఓన్లీ వన్ ఎల్స్ స్టేట్మెంట్ మాత్రమే ఉంటుంది. ఓకేనా? ఇఫ్ కండిషన్ వన్ ఈస్ టెస్టెడ్, ఇఫ్ ఇట్ ఈస్ ట్రూ ద స్టేట్మెంట్ వన్ ఈస్ ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ కండిషన్ వన్ ఈస్ ఫాల్స్ దెన్ ఇట్ చెక్స్ ద ఎల్స్ ఇఫ్ కండిషన్ టూ. ఇఫ్ ఇట్ ఈస్ ట్రూ ద స్టేట్మెంట్ టూ ఈస్ ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ కండిషన్ టూ ఈస్ ఆల్సో ఫాల్స్ దెన్ ఇట్ చెక్స్ ద కండిషన్ త్రీ. ఇఫ్ ఇట్ ఈస్ ట్రూ ద స్టేట్మెంట్ త్రీ ఈస్ ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ కండిషన్ త్రీ ఈస్ ఆల్సో ఫాల్స్ దెన్ ఇట్ చెక్స్ ద కండిషన్ ఎన్. ఇఫ్ ఇట్ ఈస్ ట్రూ ద స్టేట్మెంట్ ఎన్ ఈస్ ఎగ్జిక్యూటెడ్. Suppose the given all n conditions are false, then it executes the else block. In the else block, default statements are there. Next to else if ladder outer statement is the statement x is executed. Okay, in the diagrammatic representation, first condition one is tested. First condition one is tested. If it is true, the statement one is executed. Suppose the given test condition one is false, then it checks the condition two. If it is true, the statement two is executed. Suppose condition one and condition two both are false, then it checks the condition three. If it is true, statement three is executed. Suppose the given condition three is also false. Next, up to n conditions varaku teesukunu. If the condition n is true, the statement n is executed. Suppose the given condition n is also false, then else block default statements will be executed. Suppose if else else if block lo ed execute aina next em jarugutundi, next statement of the if else block vachesi statement x, ante next statement of the if else else if ladder will be executed. This is for the multi way branching statement. Deenni em antarante multi way branching statement an kuda antaramma. Okay, ikkada vachesi oka program rastunamma. Entante number of units, కస్టమర్ నంబర్ అంటే కరెంట్ బిల్ ని క్యాలిక్యులేట్ చేస్తున్నాం, ఛార్జ్ ని క్యాలిక్యులేట్ చేయాలమ్మా. కస్టమర్ నంబర్ అంటే మీటర్ నంబర్ ని, నెక్స్ట్ నంబర్ ఆఫ్ యూనిట్స్ ని తీసుకుంటున్నాం. నంబర్ ఆఫ్ యూనిట్స్ కనుక 200 కన్నా తక్కువ ఉంటే కనుక 50 పైసా పర్ యూనిట్ అవుతుందమ్మా. సపోజ్ 400 యూనిట్స్ కన్నా తక్కువగా ఉంటే కనుక 65 పైసా పడుతుంది. ఎప్పటి వరకు? 200 యూనిట్స్ వరకు 65 పైసా పడుతుంది. 200 లోపు ఎంత పడుతుంది? యూనిట్స్ మైనస్ 200 అంటున్నాం కదా, 200 యూనిట్స్ వరకు 50 పైసా పడుతుంది. నెక్స్ట్ తర్వాత దానికి ఎంత పడుతుంది? 65 పైసా పడుతుంది. నెక్స్ట్ 100 రూపీస్ ఏమో అడిషనల్ ఛార్జ్ అనమాట. నెక్స్ట్ యూనిట్స్ కనుక లెస్ దెన్ ఆర్ ఈక్వల్ టు 600 అయితే కనుక 300 వచ్చేసి 230 వచ్చేసి సర్వీస్ ఛార్జ్, 80 పైసా పర్ యూనిట్ అవుతుంది. ఏంటి 400 యూనిట్స్ కన్నా అంటే 600 దీంట్లోంచి 400 యూనిట్స్ ని తీసేస్తున్నామమ్మా. ఆ 400 తర్వాత యూనిట్స్ కి 80 పైసా పడుతుంది. ఒకవేళ నా యూనిట్స్ కనుక 600 కన్నా ఎక్కువ అనుకోండి, 390 ఏమో సర్వీస్ ఛార్జ్, నెక్స్ట్ యూనిట్స్ మైనస్ 600 అని చెప్పేసి అంటాము. ఛార్జ్ని ఫైండ్ అవుట్ చేసిన తర్వాత మనం ఛార్జ్ని మనం డిస్ప్లే చేస్తాం అనమాట. ఓకేనా? ఓకే, దీనికి ఫెల్ సెల్సీ ఫ్లాడర్ యూజ్ చేసి చేద్దామా, డెమాన్స్ట్రేట్ చేస్తాము. ఓకే, ప్రోగ్రామ్ తీసుకుందామా. హాష్ ఇంక్లూడ్ stdio.h hash include onio.h void main
meter number, comma, units. Units తీసుకున్నాము. Next float charge అన్నమా, ఇదైతే bill అని చెప్పేసి తీసుకున్నాము. CLR SCR printf enter meter number comma number of units, number of units తీసుకుంటున్నాము. Scanf percentage d first percentage d is used for the meter number. Next second percentage d is taken for number of units. Okay, in this program units greater than less than or equal to 200 kanna తక్కు ఉంటే కనుక బిల్ ఎంత, బిల్ వచ్చేసి నంబర్ ఆఫ్ యూనిట్స్, యూనిట్స్ 50 paisa కదా, 0.5 ఇంటూ ఎంతమ్మా నంబర్ ఆఫ్ యూనిట్స్, అంటే నంబర్ ఆఫ్ యూనిట్స్కి వచ్చేసి యూనిట్స్ అని తీసుకున్నాం. నెక్స్ట్ ఎల్స్ ఇఫ్ యూనిట్స్ లెస్ దెన్ ఆర్ ఈక్వల్ టు 400 బిల్ అసైన్స్ టు ఎంత తీసుకున్నామా 65 paisa కదా, 0.65 ఇంటూ యూనిట్స్ మైనస్ 400 యూనిట్స్ మైనస్ 200. నెక్స్ట్ దీనికి సర్వీస్ ఛార్జ్ వచ్చేసి 100 rupees తీసుకున్నాము. 100 plus ఓకేనా, 100 plus నెక్స్ట్ దీన్ని సెమికోలన్ పెట్టండి. ఎల్స్ ఇఫ్ యూనిట్స్ లెస్ దెన్ ఆర్ ఈక్వల్ టు 600 కన్నా తక్కువ ఉంటే బిల్ అసైన్స్ టు 230, అది సర్వీస్ ఛార్జ్ అమ్మా. నెక్స్ట్ 80 paisa ఇంటూ యూనిట్స్ మైనస్ 400. ఓకే, ఎల్స్ ఎల్స్ అంటే కనుక 600 కన్నా ఎక్కువ యూనిట్స్ అనుకోండి, బిల్ అసైన్స్ టు 350 ప్లస్ ఎంత తీసుకున్నాము, 150 తీసుకున్నాము యూనిట్ వచ్చేసి, ఇంటూ యూనిట్స్ మైనస్ 600. ఫైనల్ రిజల్ట్ దేంట్లో ఉందమ్మా, బిల్లో ఉంది కాబట్టి ప్రింట్ఎఫ్లో ప్రింట్ఎఫ్ కరెంట్ బిల్ ఈక్వల్ టు పర్సంటేజ్ ఎఫ్ రివర్ స్లాష్ ఎన్ బిల్ ఎఫ్సిహెచ్ ఇదేంటమ్మా, నెస్టెడ్ ఇఫ్ లేకపోతే కరెంట్ బిల్ అని పుట్టేయండి మీ క్యాప్ నుంచి. కరెంట్ బిల్ నెక్స్ట్ ఆల్ట్ F9 కంట్రోల్ F9 మీటర్ నంబర్ వచ్చేసి సపోజ్ 1 2 3 4 అని ఇచ్చానమ్మా, నంబర్ ఆఫ్ యూనిట్స్ వచ్చేసి 450 units అని ఇచ్చాను. కరెంట్ బిల్ ఎంత అవుతుంది, 270 rupees అవుతుంది. సపోజ్ మళ్ళీ ఒకసారి ఎక్స్క్యూట్ చేస్తామా, ఓకే మీటర్ నంబర్ వచ్చేసి 1 2 3 4 5, నంబర్ ఆఫ్ యూనిట్స్ వచ్చేసి 789 అన్నాను. కరెంట్ బిల్ ఎంత వచ్చిందమ్మా, 633.50 అవుతుంది. ఓకేనా, వాళ్ళకి సర్వీస్ ఛార్జ్ రిమైనింగ్ బిల్లు తీసేసామన్నమాట. ఇది మనకి 1.5 paisa పడుతుంది 600 తర్వాత యూనిట్స్కి. ఓకే, దిస్ ఈజ్ అబౌట్ ద నెస్టెడ్ ఇఫ్ స్టేట్మెంట్. నెస్టెడ్గా
Eiffel Chelsea Flatter. Okay. Okay, once again, ఈ రోజు చెప్పుకున్న కాన్సెప్ట్ గురించి మళ్ళీ ఒకసారి డిస్కస్ చేద్దాం. నేను ప్రోగ్రామ్స్తో దీన్ని డెమాన్స్ట్రేట్ చేశాను. ఈరోజు లెర్నింగ్ ఆబ్జెక్టివ్స్ ఏంటి? కండిషనల్ స్టేట్మెంట్, అంటే ఇంట్రొడక్షన్ అబౌట్ ద స్టేట్మెంట్స్ గురించి తెలుసుకునే ముందర, స్టేట్మెంట్స్ ఆర్ ఆఫ్ త్రీ టైప్స్. ఫస్ట్ వన్ యాజ్ ద సీక్వెన్షియల్ స్టేట్మెంట్, సెకండ్ వన్ యాజ్ ద కండిషనల్ స్టేట్మెంట్, థర్డ్ వన్ యాజ్ ద కంట్రోల్ స్టేట్మెంట్స్. సీక్వెన్షియల్ స్టేట్మెంట్స్ అంటే కనుక ద స్టేట్మెంట్స్ ఆర్ ఎగ్జిక్యూటెడ్ వన్ ఆఫ్టర్ అనదర్ ఈస్ కాల్డ్ ద సీక్వెన్షియల్ స్టేట్మెంట్. ఒక స్టేట్మెంట్ తర్వాత ఒకటి, ఒక స్టేట్మెంట్ తర్వాత ఒకటి ఎగ్జిక్యూట్ అయితే కనుక వాటిని సీక్వెన్షియల్ స్టేట్మెంట్స్ అంటారు. నెక్స్ట్ వన్ యాజ్ ద కండిషనల్ స్టేట్మెంట్, అంటే కండిషన్ బేస్డ్ ఓన్లీ ద ప్రోగ్రామ్స్ ఆర్ ఎగ్జిక్యూటెడ్ దోస్ స్టేట్మెంట్స్ ఆర్ కాల్డ్ ద కండిషనల్ స్టేట్మెంట్. ఇన్ ద సి లాంగ్వేజ్ దెర్ ఆర్ ఫైవ్ కండిషనల్ స్టేట్మెంట్స్ ఆర్ దే. వాట్ ఆర్ దోస్? సింపుల్ ఇఫ్ స్టేట్మెంట్, ఇఫ్ ఎల్స్ స్టేట్మెంట్, ఎల్స్ ఇఫ్ స్టేట్మెంట్, నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ అండ్ స్విచ్ స్టేట్మెంట్. ఫస్ట్ వన్ యాజ్ ద సింపుల్ ఇఫ్ స్టేట్మెంట్. ఇన్ ద సింపుల్ ఇఫ్ స్టేట్మెంట్ ఫస్ట్ కండిషన్ బేస్డ్ ఓన్లీ, అంటే వన్ ఆల్టర్నేటివ్ మాత్రమే ఉంటుంది. ఇఫ్ ఇట్ ఈస్ ట్రూ ద ఫాలోయింగ్ స్టేట్మెంట్స్ ఆర్ ఎగ్జిక్యూటెడ్. సపోజ్ ద టెస్ట్ ఎక్స్ప్రెషన్ ఈస్ ఫాల్స్, నథింగ్ విల్ బి ఎగ్జిక్యూటెడ్. ఇట్ ఈస్ యూజ్డ్ టు కంట్రోల్ ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్ ఆఫ్ ద స్టేట్మెంట్. ఇట్ ఈస్ టూ వే డెసిషన్ స్టేట్మెంట్ ఈస్ యూజ్డ్ ఇన్ కంజంక్షన్ విత్ ద ఎక్స్ప్రెషన్. ఇన్ ద సింపుల్ ఇఫ్ స్టేట్మెంట్ ఫస్ట్ ద కండిషన్ ఈస్ టెస్టెడ్. ఇఫ్ ద కండిషన్ ఈస్ ట్రూ, ద ఇఫ్ కంటైన్స్ ద సింగిల్ ఆర్ బ్లాక్ ఆఫ్ స్టేట్మెంట్స్ ఆర్ దేర్. బ్లాక్ మే కంటైన్స్ సింగిల్ ఆర్ మోర్ దాన్ వన్ స్టేట్మెంట్, ఇట్ ఈస్ కాల్డ్ ద బ్లాక్. ఇఫ్ ద కండిషన్ ఈస్ ట్రూ, ద బ్లాక్ ఆఫ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ కండిషన్ ఈస్ ఫాల్స్, నథింగ్ విల్ బి ఎగ్జిక్యూటెడ్. The diagrammatic representation of the simple if statement is the test expression is evaluated. If it is true, the corresponding block, if block, will be executed. Suppose the condition is false, next two statements will be executed. Different forms of the if statement are simple if statement, if else statement, nested if statement, if else, else if ladder statement. Simple if statement, if condition is tested, if it is true, statement block will be executed. After execution of this statement, next statement of the if statement will be executed. In the flowchart diagram, first test expression is evaluated. If it is true, statement block is executed. Suppose the test expression is false, and next statement of the if statement will be executed. సింపుల్ ఇఫ్ స్టేట్మెంట్ నేను ఆల్రెడీ డెమాన్స్ట్రేట్ చేసి చూపించానమ్మా. నెక్స్ట్ ఇఫ్ ఎల్స్ స్టేట్మెంట్, ఇట్ హ్యాస్ టూ ఆల్టర్నేటివ్స్ ఆర్ దేర్. ఫస్ట్ ద కండిషన్ ఈస్ టెస్టెడ్, ఇఫ్ ఇట్ ఈస్ ట్రూ ద ట్రూ బ్లాక్ విల్ బి ఎగ్జిక్యూటెడ్. సపోజ్ ద గివెన్ టెస్ట్ కండిషన్ ఈస్ ఫాల్స్, ఎల్స్ బ్లాక్ విల్ బి ఎగ్జిక్యూటెడ్. టెస్ట్ కండిషన్ ఈస్ టెస్టెడ్, ఇఫ్ ఇట్ ఈస్ ట్రూ, ట్రూ బ్లాక్ ఈస్ ఎగ్జిక్యూటెడ్. సపోజ్ ద టెస్ట్ కండిషన్ ఈస్ ఫాల్స్, ఫాల్స్ బ్లాక్ విల్ బి ఎగ్జిక్యూటెడ్. After execution of any of these statements, next statement of the if else block will be executed. I am also demonstrated if else block with programs. Next, nested if statement. One if statement may contains the another if statement, it is called the nested if statement. Now here, if test condition one is tested, if it is true, then it enters into the inner if statement. In the inner if statement, test condition 2 is tested, if it is true, the statement 1 or block 1 will be executed. Suppose condition 1 is true but the condition 2 is false, statement 2 or block 2 will be executed. Suppose the test condition 1 is false, outer else block contains the statement 3 or block 3 will be executed. After execution of this nested if statement, next statement of the nested if statement, statement x, will be executed. In the diagrammatic representation, here test condition 1 is tested. If it is true, then it checks the, it enters into the inner if statement. In the inner if statement, test condition 2 is tested. If it is true, the statement 1 or block 1 will be executed. Suppose the test condition 1 is true, but the test condition 2 is failed, then it executes the statement 2 or block 2 will be executed.
suppose the test condition 1 is false, statement 3 or block 3 will be executed. After execution of any of these statement, next statement of the nested if statement will be executed. This nested if block is also and demonstrated with the program. Next two, else if ladder statement. In the else if statement, multi-way branching statement, it has more than one option is there. That is called the else if ladder. In else if ladder, if condition 1 is tested, if it is true, the statement 1 is executed. Suppose the condition 1 is false, else if condition 2 is tested, if it is true, the statement 2 is executed. Suppose condition 2 is also false, then it checks the condition 3. Up to maniki enni conditions kavali ante anni conditions raaskuntam. All the conditions are false, else block default statements will be executed. Okay, default statement lo unna statements ani execute aithe chundi. Condition 1 is tested, if it is true, the statement 1 is executed. Suppose the given condition 1 is false, then it checks the condition 2. If it is true, statement 2 is executed. Suppose the given condition 2 is also false, then it enters into the condition 3. If it is true, the statement 3 is executed. Suppose the given condition 3 is also false. Atla meek enni conditions kavali ante anni conditions teeskuntam. All the conditions are false, default else block will be executed. After execution of any of these statement, next statement of the statement X will be executed. Okay. ఇక్కడ చూడండి మీ యూనిట్స్ గనక 200 కన్నా తక్కువ అయితే గనక 50 పైసా పడుతుందమ్మ యూనిట్ కి. నెక్స్ట్ 400 కన్నా ఎక్కువ అయితే గనక 100 రూపాయస్ మనకి 100 రూపాయస్ వచ్చేసి అయితే ఇక్కడ ప్రోగ్రామ్ లో మీరు ఒక చేంజ్ చేయాలమ్మ. అదేంటి అంటే మరి ఫస్ట్ 100 యూనిట్స్ కి 200 యూనిట్స్ కి పడట్లేదు కదా అని చెప్పేసి అనుకోవచ్చు. ఇక్కడ వచ్చేసి ప్లస్ జీరో పాయింట్ 5 ఇంటూ యూనిట్స్. ఇక్కడ వచ్చేసి ప్లస్ 0.65 ఇంటూ యూనిట్స్. యూనిట్స్ యూనిట్స్ ఇక్కడ మైనస్ 200 ఇది తీసేద్దాము ఇంటూ యూనిట్స్ అంతే. ఓకే ఇక్కడ కూడా మైనస్ 400 అనేది తీసేద్దాం ఎందుకంటే నంబర్ ఆఫ్ యూనిట్స్ కి మరి మనకి ఛార్జ్ పడాలి కదా 80 పైసా పడుతుంది అన్నమాట. ఎల్సి ఫ్లో అయితే కనుక ఇది మీటర్ నంబర్ వచ్చేసి 12 మీటర్ నంబర్ వచ్చేసి 1 2 3 4 అని ఇచ్చాను. నంబర్ ఆఫ్ యూనిట్స్ 890 ఇచ్చాను. కరెంట్ బిల్ ఎంత అవుతుంది 785 అవుతుందన్నమాట. 785 అంటే అక్కడ నేను మార్చలేదు కదా, ఎల్స్ బ్లాక్ లో 600 ని తీసేయాలి కదా. ఇక్కడ చూడండి ఇది తీసేయండి.
కూడా తీసాను. నెక్స్ట్ ఇక్కడ కూడా కరెంట్ బిల్ ఎంత వచ్చింది 1668 రూపాయల 50 పైసలు వచ్చింది. ఓకేనా, అంటే 350 రూపీస్ సర్వీస్ ఛార్జ్ ఒక్కొక్క యూనిట్ కి 150 పైసా పడేట్టుగా ఇచ్చాం అనమాట. ఇంతకేం చేసాము, 200 యూనిట్ లెస్ చేస్తుంటే కరెంట్ బిల్ తక్కువ వస్తుంది. సో మనం తీసేయకుండా 200 యూనిట్స్ లోపు అయితే కనుక 50 పైసా, 400 రూపీస్, 400 యూనిట్స్ కన్నా తక్కువ అయితే కనుక 65 పైసా ప్లస్ 100 రూపీస్ సర్వీస్ ఛార్జ్. నెక్స్ట్ 600 కన్నా తక్కువ యూనిట్స్ అయితే కనుక 80 పైసా పర్ యూనిట్ ప్లస్ 230 రూపీస్ వచ్చేసి సర్వీస్ ఛార్జ్. నెక్స్ట్ 600 యూనిట్స్ కన్నా పెద్దగా ఉంటే ఎక్కువ అయితే కనుక 350 ఫర్దర్ సర్వీస్ ఛార్జ్ అండ్ ఒక్కొక్క యూనిట్ వచ్చేసి 1.5 రూపీ పడుతుంది అనమాట. ఓకేనా, ఇక్కడ సపోజ్ ఏదో ఒకటే జరుగుతుంది మీ కరెంట్ బిల్లో, ఏదో 200 యూనిట్స్ కన్నా తక్కువ అయినా రావచ్చు, లేదా 400 యూనిట్స్ కన్నా తక్కువ రావచ్చు, లేదా 600 యూనిట్స్ కన్నా తక్కువ రావచ్చు, లేదా 600 యూనిట్స్ కన్నా ఎంత వచ్చినా కానీ నాకు 350 రూపీస్ ఏమో సర్వీస్ ఛార్జ్, 1.5 రూపీ ఏమో బిల్ ఛార్జ్ అవుతుంది, 1.5 యూనిట్ ఏమో యూనిట్ ఛార్జ్ అవుతుంది. ఓకేనా, ఎల్సిఫ్ గురించి కూడా నేర్చుకున్నాము. రేపటి క్లాస్ లో స్విచ్ స్టేట్మెంట్ గురించి, అన్కండిషనల్ స్టేట్మెంట్స్ గురించి డిస్కస్ చేద్దాం. ఓకే, థ్యాంక్ యూ.